నెల్లూరు CNC లేజర్ కటింగా. ఎవరు సార్ నమస్తే. ఇలా మందలేందంటే నెల్లూరులో ఉన్న కస్తూరి గార్డెన్స్ లోపల ఉన్న అయితే ఒక అంగట్లో ఒక స్టాల్లో ఉన్నాము. దీని మందలేందంటే నెల్లూరు CNC లేజర్ కటింగు. మామూలుగా మనం ఇల్లు కట్టుకున్నాక అబ్బా దేవుడి ఇల్లు ఈ విధంగా చేసుకుంటే ఎంత బాగుంటుందో, హాల్లో ఒక డిజైన్ వేసుకుంటే ఎంత బాగుంటుందో అని అనుకుంటానే ఉంటుందా. కానీ వాటిలన్నిటికి సమాధానం ఏం దొరకద్దంటే నెల్లూరు CNC లేజర్ కటింగు. వీళ్ళు చేస్తారు కటింగు కరెక్ట్గా మిషన్ వేసి పెట్టారంటే కతక్కనే బయటకు వచ్చేస్తుంది. ఆ విధంగా ఉంటుంది. చూడండి, ఇదిగోండి మీకు లైవ్లో చూపిస్తాను. దేవుడి రూమ్కి మామూలుగా మనం సైడ్లు కానీ లేకపోతే ఒక డిజైన్ అనుకుంటూ ఉంటాం. ఆ విధంగా కింద నుంచి పైదాకా భలే నీట్గా పెట్టేస్తున్నారు సార్. బ్రహ్మాండంగా ఉంది. మంచి మెటల్ సూపర్ ఉంది. ఓం మనకి ఇష్టం ఏది కావాలంటే అది చేయిస్తారు. చూడండి, ఇది స్టీలు, ఇది వచ్చేది ఇంకో మెటీరియల్. కానీ వీటి గురించి పూర్తి విషయాలు తెలియాలంటే పక్కన నైటింగ్ చేస్తున్నాడు, అన్నతో మాట్లాడదాం. నమస్తే అన్న. నమస్తే. ఏం పేరు మీ పేరా? వెంకటన్న. వెంకటన్న, నాకు తెలిసి ఇలాగా నెల్లూరులో నాకు ఏడా కనపల్లా వాస్తవంగా చెప్పాలంటే. ఈ రోజు ఏడా స్టాల్లో పెట్టున్నారు మీరు కస్తూరిదేవి గార్డెన్స్లో. దీని కాన్సెప్ట్ చెప్పండి అసలు. ఇప్పుడు వాస్తవంగా ఏంటంటే ఇప్పుడు మనం మీరు ఇందాక అన్నట్టు ఒక ఇల్లు కట్టుకుంటే ఇంట్లో మనకు అవసరమైన వస్తువులు ఏదైతే ఉన్నాయో ప్రతి వస్తువు కూడా ఎక్కడెక్కడ దొరుకుతాయి అనే దానికి సమాధానం మా దగ్గర అయితే దొరుకుతుంది. ఎందుకంటే ఇప్పుడు ఒక పూజ రూమ్ తీసుకున్నాం, అలాగే ఒక సేఫ్టీ డోర్ తీసుకున్నాం, మెయిన్ డోర్ తీసుకున్నాం, దానికి సంబంధించిన గ్రిల్స్ ఏదైతే ఉంటాయో మా దగ్గర స్టీల్లో కానీ ఐరన్లో కానీ WPVC కానివ్వండి, ప్లాస్టిక్ కానివ్వండి, అక్రిలిక్ కానివ్వండి, ఏ మెటీరియల్ అయినా సరే, ఈవెన్ టేక్ వుడ్ అయినా సరే, అలాగే ప్లైవుడ్ అయినా సరే, ఏ మెటీరియల్ అయినా మా దగ్గర కటింగ్ అవుతుంది. మీకు నచ్చిన డిజైన్లో నచ్చిన విధంగా ఫినిషింగ్ కూడా అద్భుతంగా చేసేయగలగా మిషనరీస్ మా దగ్గర అవైలబుల్లో ఉన్నాయి. మెయిన్ కాన్సెప్ట్ ఏంటంటే ఇవి మహానగరాల్లో పరిమితం. CNC కటింగ్స్ అంటే హైదరాబాద్లో దొరుకుతాయి, చెన్నైలో దొరుకుతాయి, లేకపోతే బెంగళూరులో దొరుకుతాయి అనే దానికి క్వశ్చన్ మార్క్ ఇన్ని రోజులు. ఇప్పుడు అలా కాదు. మా దగ్గర మీకు ఎనీ టైప్ ఆఫ్ మెటీరియల్ లేజర్లో కానీ CNCలో కానీ, అది మెటల్ కావచ్చు, ఐరన్ కావచ్చు, లేకపోతే స్టీల్ కావచ్చు, లేకపోతే వుడ్ కావచ్చు, ఎనీ పార్టికల్ మనం కట్ చేసి మీకు కోరిన విధంగా అందమైన డిజైన్స్తో మనం చేసేయడానికి మన నెల్లూరులో నెల్లూరు CNC అండ్ లేజర్ కటింగ్ అనేది కనకమాల సెంటర్లో మనం స్టార్ట్ చేయడం జరిగింది. మనం ఇది నెల్లూరులో పెట్టి ఇప్పటికీ దాదాపు 2.5 years అవుతుంది. మంచి కస్టమర్స్ తోటికి మంచి సర్వీసెస్ ఇప్పటికీ కూడా ఇచ్చున్నాము. మంచి ప్రోడక్ట్స్ మా దగ్గర అవైలబుల్ ఉన్నాయి. స్టీల్ లెటర్స్ కానివ్వండి, మంచి స్వీట్ హోమ్ నేమ్స్ కానివ్వండి, ఇంటికి సంబంధించిన మోనోగ్రామ్స్ కానివ్వండి, అద్భుతమైన నేమ్ ప్లేట్స్ కానివ్వండి, అది విత్ లైటింగ్ తోటి, వితౌట్ లైటింగ్ తోటి మీకు కోరిన కాన్సెప్ట్స్ తోటి రెడీ చేయడానికి మా టీం మేము ఎప్పుడు కూడా సిద్ధంగా ఉన్నాం. అలాగే అంటే ఇప్పుడు వెనకైతే ఉన్నాయో ఇవన్నీ దీనికి సంబంధించింది. అవును, లేజర్ కటింగ్. ఇప్పుడు వెనకాల మీరు చూసేటివన్నీ కూడా ఇవన్నీ కూడా స్టీల్కి సంబంధించి. స్టీల్లో గ్రేడ్ వచ్చేసరికి 2 రకాల గ్రేడ్స్ ఉంటాయి. 202 గ్రేడ్ అని ఒకటి ఉంటుంది, 304 గ్రేడ్ అని ఉంటుంది. మనం ఏ మెటీరియల్ యూజ్ చేసినా 304 గ్రేడ్లో తప్ప 202 గ్రేడ్ అనేది యూజ్ చేయం. ఎందుకంటే 304 గ్రేడ్ అనేది మనకి లైఫ్ ఎక్కువ వస్తుంది. ఈ లెటర్స్ మ్యానుఫ్యాక్చరింగ్ నెల్లూరులో మనం ఓన్గా మనమే ప్రొడక్షన్ చేస్తున్నాం. ఈ స్టీల్ లెటర్ కటింగ్ అయ్యి లేజర్ మిషన్లో కటింగ్ అయ్యి దానికి ఎలా కావాలో అలా మోల్డింగ్ చేసే టెక్నాలజీ మన దగ్గర నెల్లూరులో ఉంది. అంటే ఇప్పుడు ఇదంతా చేసేది మిషన్? అవును, మా దగ్గర 2 మిషన్స్ ఉన్నాయి. ఒకటి వచ్చి CNCకి సంబంధించిన మిషనరీస్ ఉన్నాయి, అంటే వుడ్ కానివ్వండి, మిగతా ఆర్టికల్స్ కట్ చేయడానికి ఒక మిషనరీ ఉంది. ఐరన్ అండ్ మిగతా అక్రిలిక్స్ వీటన్నిటికీ ఈవెన్ మీరు నమ్ముతారు లేదు 1 mm by 1 mm 2 mm by 2 mm సర్కిల్ కట్ చేసి అంత షార్ప్నెస్ ఉండే మిషనరీస్ మా దగ్గర అవైలబుల్ ఉన్నాయి. కానీ ఏం చేసినా కానీ ఫినిషింగ్ రాకపోతే ఇంకా వేస్టే కదా. అదే అందుకే నేను అంటున్నాను, ఒక్కసారి మీరు మీ కెమెరాను జూమ్ చేసుకొని మా ప్రోడక్ట్ ఫినిషింగ్ అని మీరు చూస్తే మీరు తర్వాత మీరే చెప్తారు ఇంత ఫినిషింగ్ మీరు ఎక్కడ చూడలేదని చెప్పి. దానికి మాత్రమే 100% గ్యారెంటీ ఇవ్వగలుగుతాం. చూడడానికి క్వాలిటీ క్వాంటిటీ బాగా ఉందిలేండి. ఎందుకంటే ఆ విషయం ఉంటేనే కదా ఏమన్నా కథా మందులు ఉంటుంది. ఇప్పుడు ఇక్కడ మీరు చూస్తున్నారు ఇది NLite 211 అని చెప్పి. ఇది వచ్చేసరికి
మనం ఎక్కడైతే హోటల్ రూమ్స్ కానివ్వండి, అలాగే అపార్ట్మెంట్స్లో ఉన్నటువంటి ఫ్లాట్ నేమ్స్ కానివ్వండి, ఇప్పటి వరకు మనం చూసేది ఎప్పుడైనా కూడా ఒక స్టీల్ నేమ్ ప్లేట్ తీసుకొచ్చి ఒక 202 అని 304 అని చెప్పి జస్ట్ మనం ఒక తలుపు మీద అంటించేవాళ్ళం. ఇప్పుడు ట్రెండ్ మారుతుంది, మనం కొద్దిగా అప్డేట్ అవ్వాలి అన్న కాన్సెప్ట్ తోటి మీరు నైట్ టైము, డే టైము మనకి యాజ్ ఇట్ ఈజ్ ఇదే నేమ్ ప్లేట్ కనపడుతుంది, నైట్ టైం విత్ లైటింగ్లో కూడా ఇదే నేమ్ ప్లేట్ మనకి డిస్ప్లే అవుతుంది అనమాట. ఇందులో మల్టీ కలర్, మీకు ఎనీ టైప్ ఆఫ్ కలర్ కావాలన్నా కూడా మనం ఎక్స్పోజ్ చేయగలం. ఇదిలో మనం గోల్డ్ తీసుకున్నాం, గ్రీన్ తీసుకున్నాం, ఆరెంజ్ కావాలా, లేదా ఇంకో కలర్ కావాలి, ఇది గోల్డ్లో కావాలి, ఎలా కావాలన్నా ఏ కలర్ కావాలన్నా కూడా మనం ఎప్పుడు కూడా రెడీ చేయడానికి సిద్ధంగానే ఉంటాం. అంటే ఇంటి బయటికి కొంచెం శాంతి నిలయం అని, తర్వాత ఓం నమో వెంకటేశ అని చెప్పి చాలా మంది బయట బోర్డు పెట్టుకుంటారు, అవి కూడా చేస్తారా? అవును. ఇప్పుడు చూడండి, ఇక్కడ మీరు చూస్తే ఇక్కడ శాంతి నిలయం అని ఇచ్చాం. దీన్ని ఇచ్చింగ్ ప్లేట్స్ అంటాం. అంటే స్టీల్ మీద మనం యాసిడ్ వర్క్ తోటి చేసేటువంటి ప్రోడక్ట్ ఇది. ఇది మీరు చూడండి, నేను ఇప్పుడు లైవ్ లో గీకుతున్నా, మీరు ఎంతమంది గీకినా కూడా దానికి ఏం కాదు. అంటే పిల్లకాయలు చాలా మంది పెద్ద పిల్లకాయలు ఉంటారు, అందుకే అంటున్నాను, మీరు ఎవరు ఏం చేసినా కూడా అది మీకు నేను స్పాట్ లో గీకి లైవ్ లో చూపిస్తున్నా. దానికి ఎలాంటి కలర్ ఫీడ్ అవ్వడం కానివ్వండి, ఆ స్టిక్కర్ లేసిపోవడం కానివ్వండి, ఎలాంటిది జరగదు. సో దీన్నే ఇచ్చింగ్ అంటాం. దీన్ని యాసిడ్ తోటి, యాసిడ్ టెక్నాలజీ తోటి చేస్తాం. ఇది స్టీల్ మోడల్. అలాగే ఇప్పుడు మీరు ఒక అమెజాన్లోకి వెళ్ళినా, లేదంటే ఆన్లైన్లో చూసినా, ఇన్స్టాగ్రామ్లో చూసినా, ఎక్కడ కూడా ఇప్పుడు ఈ నేమ్స్ అనేవి ట్రెండింగ్లో ఉన్నాయి. ఇది మనం గోల్డ్ యాకర్లిక్స్ అంటాం. గోల్డ్ యాకర్లిక్, అలాగే వైట్ యాకర్లిక్స్ అంటాం. ఈ వైట్ యాకర్లిక్స్ మీద ప్రెసెంట్ గోల్డ్ ఎఫెక్ట్ తోటి మనం తీసుకొచ్చినటువంటి లెటర్స్ ఇవి ఫ్యాన్సీ నేమ్ ప్లేట్స్ అంటాం. వీటిని కొద్దిగా యాకర్లిక్ తోటి డిఫరెంట్గా చేసుకునే నేమ్ ప్లేట్స్ ఇవి. అలాగే ఇక్కడ మనం టైటిల్కి ఏదైతే వాడున్నామో ఇది కూడా డిఫరెంట్ కలర్స్ ఆఫ్ యాక్రిలిక్స్. ఇది ఆరెంజ్ కలర్ ఉంది, బ్లాక్ ఉంది, వైట్ ఉంది. సో మల్టిపుల్ కలర్స్, మీరు కోరుకున్న కలర్ కోరుకున్న విధంగా మీరు గూగుల్లో సెర్చ్ చేసి నాకు ఇలాంటి నేమ్ ప్లేట్ కావాలి, ఇలాంటి మెటీరియల్లో కావాలన్నా కూడా రెడీ చేయడానికి మనం సిద్ధంగా ఉన్నాం. ఇక్కడ మీరు చూస్తున్నారు, ఇదేంటంటే ఇవాళ రోజుల్లో ప్రతి దగ్గర విల్లాస్ అనేది ట్రెండింగ్లో ఉన్నాయి. ఇండివిజువల్ హౌసెస్, విల్లాస్ అనేవి ట్రెండింగ్లో ఉన్నాయి. ఇప్పుడు ఒక విల్లా అనేది ఒక పెద్ద బంగ్లా, ఆ బంగ్లాకి తగ్గట్టుగా నేమ్ ప్లేట్ ఉండాలి. ఇప్పుడు మన ఇళ్ళ దగ్గర చిన్న నేమ్ ప్లేట్స్ పెట్టుకుంటే ఇలా చిన్న చిన్న నేమ్ ప్లేట్స్ పెట్టుకోగలుగుతాం, కానీ ఒక పెద్ద నేమ్ ప్లేట్ మనం హైలైట్ చేయాలంటే 100% అది ఒక విల్లానో ఒక బంగ్లానో అయి ఉండాలి. ఆ బంగ్లాలో నైట్ టైం కూడా మనం దాన్ని ఎలివేట్ చేసుకోవాలి అనే కాన్సెప్ట్ తోటి ఇలా బాలాజీ నిలయం అని రూమ్, వాళ్ళ హౌస్ నెంబర్ కానివ్వండి, అలాగే వాళ్ళకి ఇష్ట దైవం లేదు, ఇట్లా మల్టిపుల్, అంటే డిఫరెంట్ రిలీజియస్, క్రిస్టియన్ కావచ్చు, ముస్లిం కావచ్చు, హిందూ కావచ్చు, ఎలా అయినా కూడా మనం కస్టమైజ్డ్గా చేసేయడానికి సిద్ధంగా ఉన్నాం. ఇప్పుడు ఇక్కడ మీరు పద్మావతి స్క్వేర్ అని చూస్తున్నారు ఫర్ ఎగ్జాంపుల్. ఇదేంటంటే ఇప్పుడు మనకు ఒక అపార్ట్మెంట్ ఉంది, అపార్ట్మెంట్లో ఒక 10 మంది నివసిస్తున్నారు. ఈ 10 మందికి సంబంధించిన పేర్లు మన కింద ఎంటర్ అవ్వగానే కార్ పార్కింగ్ దగ్గర బోర్డు, ఏ ఫ్లాట్ ఎవరిది, ఎక్కడ ఉంటారు, ఏ ఫ్లోర్ లో ఉంటారని చెప్పి మనం మెన్షన్ చేస్తున్నాం కదా. అలా అపార్ట్మెంట్ లో ఉండేటువంటి నివసించే వాళ్ళకి కూడా మనం ఒక అపార్ట్మెంట్ డైరెక్టరీ లాగా, అపార్ట్మెంట్ కి సంబంధించిన గైడ్ లాగా చేస్తారు, మీరు అన్ని చేస్తాం. ఇది మనం అపార్ట్మెంట్స్ కానివ్వండి, అపార్ట్మెంట్స్ ఎల్ఆర్కి కానివ్వండి, మనం కార్ పార్కింగ్ గైడ్ లో మనం ప్రొవైడ్ చేస్తాం. ఇలా అడగతున్నాను ఏమనుకోబాకండి, స్టాండర్డ్ అయితే ఉంటాయి కదా, గట్టిగా ఉండాలా. అందుకే నేను మీకు చిన్న మాట చెప్తాను, ఒకసారి దాన్ని లాగి చూడండి. దీన్ని లాగి చూడండి, ఆ లెటర్ని లాగి చూడండి. ఆ లెటర్ లాగి చూడమంటారా? మళ్ళీ ఊడిపోతే మళ్ళీ నన్ను ఏమైనా వేసుకుంటారా? అందుకే మీరు లాగి చూడండి అంటున్నాను. ఊరే ఇంకా లాగండి, గట్టిగా లాగండి. పట్టబడలేదే, లాగండి. ఊరే కూర్చుకోబోతుంది. సరే ఒక పని చేయండి, ఇది పోద్దు అన్నారు, బోర్డు పోద్దేమో, బోర్డు లాగండి. బోర్డు ఊరే ఏమనుకున్నా కానీ బాగా దృఢంగా ఉంది. ఎంత లాగడం ట్రై చేసినా కానీ వస్తే కదా అదే బాగా కతక్కని అతికిచ్చేసి ఉంటారు. సూపర్. అయితే ఇక్కడ ఇంకొక చిన్న డౌట్ రావచ్చు, అన్న ఇప్పుడు అపార్ట్మెంట్ లో నేనున్నా, రేపు నేను నా ఉద్యోగ రీత్యా ఈ ఊరు వదిలేసి ఇంకో ఊరు వెళ్తున్నా, అప్పుడు ఆ పేరు మార్చాలంటే ఎట్లా? అవును కదా. సో దానికే మేమేమంటామంటే ఈ అక్రిలిక్ లెటర్స్ తోటి ఒక మోడల్ తీసుకొచ్చాం, స్టిక్కరింగ్ మోడల్తో ఇంకోటి ఉంది. ఎవరైతే వెకేట్ చేసి వెళ్తున్నారో వాళ్ళు స్టిక్కర్ తీసేసి ఇంకో స్టిక్కర్ ఈజీగా వేసుకోవచ్చు. సో అంటే డిపెండ్ అపాన్ అపార్ట్మెంట్ మెంబర్స్ వాళ్ళు ఏది కోరుకుంటే, ఇప్పుడు అక్రిలిక్లో కోరుకుంటే అక్రిలిక్, లేదు స్టిక్కరింగ్లో కావాలంటే స్టిక్కరింగ్లో, మనం ఎలా కావాలంటే అలా సర్వీస్ అయితే మనం ప్రొవైడ్ చేస్తాం. సూపర్. ఏదేమైనా కానీ మెటీరియల్ మాత్రం అదిరిపోయింది. ఇంతకీ యానింది సార్ ఈ మెటీరియల్ అంతా? ఇప్పుడు స్టీల్ అంటే మనం పర్చేజ్ ఉందండి, మన లోకల్ పర్చేజ్ ఉంది, బయట బాంబే పర్చేజ్ ఉంది, బాంబే నుంచి మెటీరియల్ వస్తుంది, హైదరాబాద్ నుంచి మెటీరియల్ వస్తుంది. ఎక్కడి నుంచి మెటీరియల్ వచ్చినా మనం కటింగ్ చేసి మనం సర్వీస్ ఎడ్జ్ లాగా మనం ప్రొవైడ్ చేస్తున్నాం అండి. ఇప్పుడు లోకల్ మెటీరియల్ దొరికేటి లోకల్ మెటీరియల్లో ఉన్నాయి, బట్ అలాగే బయట నుంచి వచ్చేటివి బయట నుంచి వస్తాయి. అది
మనకి ఎక్స్క్లూజివ్గా మెటీరియల్ అనేది మనకి చెన్నై నుంచి ఇంపోర్ట్ ఉంది, బెంగళూరు నుంచి ఇంపోర్ట్ ఉంది, బాంబే నుంచి ఇంపోర్ట్ ఉంది. ఇప్పుడు యాంటిక్ పీసెస్ చూస్తున్నారు, ఇవి కొన్ని మనం రఫ్ కోటింగ్స్ అనేది మనం తెప్పించి దానికి మళ్ళీ పౌడర్ కోటింగ్స్ అనేది కూడా మనం ఇక్కడే ప్లాన్ చేసుకుంటాం. కంప్లీట్ మ్యానుఫ్యాక్చరింగ్ అంతా కూడా మన యూనిట్లోనే జరుగుతుంది తప్ప బయట కొన్ని తెచ్చే ఐటమ్ అయితే ఏది లేదు. ఇవి మీరు చూసే ప్రతి ఐటమ్ మన దగ్గరే మ్యానుఫ్యాక్చరింగ్. ఇప్పుడు జనరల్గా ఏంటంటే కొందరు బయట నుంచి తీసుకొచ్చుకొని పెట్టి ఏదో చూసుకొని వ్యాపారం చేసుకోవాలి, అవసరమే లేదు. మీరు వచ్చిన ప్రతి ప్రొడక్షన్ మన దగ్గరే అవుతుంది. CNC కటింగ్స్ దగ్గర నుంచి, వాల్ సీలింగ్స్ దగ్గర నుంచి, సీలింగ్ ప్యానల్స్ దగ్గర నుంచి, సీలింగ్లో ఉన్నటువంటి డిజైన్స్ దగ్గర నుంచి ఎవ్రీథింగ్ మన దగ్గర కటింగ్ అవుతాయి. కటింగ్ అయిపోయిన తర్వాత ఇంటికి వచ్చి అతికి బల్లే అవి ఎవరు చేస్తారు? అదే చెప్తున్నాను. మా దగ్గర సర్వీస్ ఎలా ఉంటుందంటే అండి, మీరు వన్స్ ఒకసారి ఆర్డర్ ఇచ్చారంటే మా టీం వచ్చి ఫస్ట్ ఇన్స్పెక్ట్ చేసుకొని ఇది ఇక్కడ బాగా సెట్ అవుతుందా లేదా, ఇది మనకు సరిపోతుందా, ఇక్కడ ఏదైనా అవకతవకలు ఉన్నాయా, మెజర్మెంట్స్ ఏదైనా తేడా ఉందా అని మొత్తం వాళ్ళు ఇన్స్పెక్ట్ చేసుకొని వచ్చాక ఆ మెజర్మెంట్స్ తోటి మనకి షాప్కి తీసుకురావడం జరుగుతుంది. మా టీం వెళ్ళి మెజర్మెంట్స్ తీసుకొని వస్తారు. మెజర్మెంట్స్ తీసుకొని వచ్చిన తర్వాత ఇదే మెజర్మెంట్స్కి మేము ఒక బడ్జెట్ ప్రిపేర్ చేస్తాం. సార్ ఈ మెజర్మెంట్ మీది ఎంత ఉంది, దీనికి ఇంత బడ్జెట్ అవుతుందని చెప్పి మన కస్టమర్కి ఒక కొటేషన్ ఇవ్వడం జరుగుతుంది. ఈ కొటేషన్ ఇచ్చిన తర్వాత వాళ్ళు అప్రూవ్ చేస్తే దెన్ వీ విల్ స్టార్ట్ ద వర్క్. అలా ఉంటుంది అనమాట. అంటే సైట్ విజిట్ మాదే ఉంటుంది, ఇన్స్టాలేషన్ మాదే ఉంటుంది, మెజర్మెంట్స్ మాదే ఉంటుంది. కొన్ని అనివార్య కారణాలు ఏదైనా ఉంటే వాళ్ళు మేము ఫిక్సింగ్ చేసుకుంటాం, సీలింగ్ వర్కర్స్ మాకున్నారంటే మనం జస్ట్ రెడీ చేసి ఇచ్చేయడానికి కూడా మనం రెడీగా ఉంటాం. మన సర్వీస్ అయితే ఇలా చేస్తున్నాం నెల్లూరులో. ఇవి కొద్దిగా డిఫరెంట్ ఐటమ్స్, బడ్జెట్ ఫ్రెండ్లీగా నెల్లూరులో ఇచ్చే ఏకైక షోరూమ్ అయితే మనం. సూపర్. అదే ఎవర్స్ మందల ఏదేమైనా కానీ నెల్లూరు CNC లేజర్ కటింగ్ మాత్రం ఇప్పుడు చూశారు కదా, అట్లా లేపతో ట్రై చేసినా కానీ గోరేసి అబ్బే రావట్లా కథకం కనిపించేసి ఉన్నారు. స్ట్రాంగ్గా క్వాలిటీ క్వాంటిటీ కానీ బ్రహ్మాండంగా ఉన్నాయి. ఒక్కొక్క మెటీరియల్ మాత్రం హైలైట్. సరే ఇవాళ మందలు అది ఎట్టుంది ప్రోగ్రామా? లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, మీ ఇష్టం ఏదిగా ఉంటే చేసుకోండి. కానీ మన ఛానల్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. కెమెరామెన్ సులీన్ అన్నదో సింహపూర్ సినర్సజిత్ నెల్లూరు నుంచి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి.